హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ఎస్కే కిచెన్ అండ్ టిప్స్. ఈరోజు వీడియోలో ఈవినింగ్ స్నాక్ ఆనియన్ రింగ్స్ని ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. దీనికోసం ఫస్ట్ వచ్చేసి ఉల్లిపాయలను తీసుకుని తొక్క తీసుకుని క్లీన్ చేసుకోవాలి. ఇలా క్లీన్ చేసుకున్న ఉల్లిపాయలని ఇలా వీడియోలో చూపిస్తున్నట్టుగా కట్ చేసుకోవాలి. మనం రింగ్స్లా కట్ చేసుకోవాలన్నమాట. ఇలా కట్ చేసుకున్న తర్వాత రింగ్స్ని ఒక్కొక్కటి కూడా సెపరేట్ చేసేసుకోవాలి. మనం కొంచెం దళసరిగానే కట్ చేసుకోవాలి, మరీ పలుచగా కట్ చేసుకోకూడదు. సో ఈ సైజు ఉండాలన్నమాట. సో ఇలా కట్ చేసుకున్న రింగ్స్ అన్నిటిని కూడా పక్కన పెట్టుకోండి. తర్వాత ఒక మిక్సింగ్ బౌల్ తీసుకుని దానిలో ఒక 1/2 కప్ మైదా, ఒక 3 స్పూన్స్ కార్న్ఫ్లోర్, అలానే రుచికి సరిపడా ఉప్పు, 1/2 స్పూన్ మిరియాల పొడి, 1/2 స్పూన్ కారం యాడ్ చేసుకుని దీనిలో కొంచెం వాటర్ని యాడ్ చేసుకుంటూ మిక్స్ చేసుకోవాలండి. మనకి బ్యాటర్ అనేది ఈ కన్సిస్టెన్సీ ఉండాలి. తర్వాత ఈ బ్యాటర్లోకి ఆనియన్ రింగ్ని యాడ్ చేసుకుని రింగ్కి బ్యాటర్ అనేది బాగా పట్టించాలి. బ్యాటర్ బాగా పట్టిన తర్వాత దీన్ని బ్రెడ్ క్రమ్స్లోకి యాడ్ చేసుకుని బ్రెడ్ క్రమ్స్తో బాగా కోట్ చేసుకుని పక్కన పెట్టుకోవాలి. ఇలాగే మిగిలిన రింగ్స్ అన్నిటినీ కూడా కోట్ చేసుకుని ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకోవాలి. తర్వాత స్టవ్ వెలిగించుకుని డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకుని ఆయిల్ బాగా హీట్ అయిన తర్వాత మంటని మీడియం ఫ్లేమ్లోకి టర్న్ చేసుకుని ఈ రింగ్స్ అన్నిటినీ కూడా ఒక్కొక్కటిగా వేసుకుంటూ ఫ్రై చేసుకోవాలండి. వీటిని మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. ఒక 2 మినిట్స్ ఫ్రై అయితే సరిపోతాయి అనమాట. మనకి గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత తీసేసుకోవడమే. ఒక 2 మినిట్స్లో ఇవి ఫ్రై అయిపోతాయి. ఇలా మంచి కలర్ వచ్చిన తర్వాత వీటిని ఒక టిష్యూ ఉన్న ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. అంతేనండి, ఆనియన్ రింగ్స్ రెడీ. వీటిని వేడివేడిగా టొమాటో కెచప్తో సర్వ్ చేసుకోవడమే. వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి, అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కానీ ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. దాని ద్వారా నా వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.